ผมพี่น้องครับ สวัสดีครับทุกๆ ท่าน กำลังอยู่กับบ่าวมีแล้วก็ช่องอีสานบ้านกูเองพี่น้องผม ฟ้าวไป ฟ้าวไปพี่น้องผม ตี 3 กว่าๆ เนาะพี่น้องเนาะ อุ้ย เอาวิลล่าพลิกมาชนะเลสเตอร์ 2-1 นะพี่น้องเด้อ แมนยูของมวลมหาชนคนไทยก็ชนะคริสตัลพาเลซไป 1 ประตูต่อ 0 ได้ประตูจากเฟร็ดพี่น้อง เฟร็ดเขากลับมาแล้วเนาะครับเนาะ มหาเทพเฟร็ดพี่น้องผม โอ้ พี่น้องเอ้ย เอาลีดส์กับเจ้าเด้อพี่น้องเด้อ ลีดส์เจ้า เอา ส่วนตัวพวกเฮานั่นอย่าไปคิดหลาย ไปหาหนูกันดีกว่าพี่น้องเอ้ย ไปหาซันโวหนูมาขั่วก่อน น้องๆ นุ่งๆ เรียกร้องเหลือเกิน เดี๋ยวนี้มันบ่พอกินบ่พอใช้กัน หนูก็ได้ บ่าวมีก็ยอมอยู่ หามาหลายปานใดก็บ่พอกินกันพี่น้องเอ้ย เอา อุณหภูมิตอนนี้คาดว่าสิประมาณบ่เกิน 10 องศาเด้อพี่น้องเด้อ ถ้าบ่มีใจอดทนหรือว่าใจมักทางนี้อีหลีอย่ามาพี่น้องผม รับรองแน่นอนว่าท่านได้เด็ดขี้มูกเจ้าของเป็นแน่แท้ ไปพี่น้องผม ไปลุยกัน ไกลปานใดก็ต้องไปต้องฝ่าพี่น้องผม หลังจากฉลองโล่แล้วกำลังใจมันก็มาพี่น้องผม บ่าวมีบอกได้เลยว่า หยุดผู้ชายคนนี้บ่อยู่แล้วพี่น้องเอ้ย โอ้โห หนาวแบบสะบั้นหันแหละพี่น้องผม ไปเอาเข้าไปอ้อยนำพี่น้อง เอาเข้าไปอ้อยนำเลยดีกว่า ฮ่ำเฮา ฮ่ำบักสองซาว แจบบ่มีพี่น้องผม กินเต็มๆ ไปเลย หนูตัวใดก็ได้มื้อนี้ เพราะว่ามื้ออื่นบ่าวมีก็สิยากไปหาหมายหาหมอกอื่นไว้ น้องนุ่งเขาสิมาเล่นนำปีใหม่พี่น้องผม ครับผม สวัสดีครับพี่น้องผม หนาวพี่น้องผม อุณหภูมิคาดว่าบ่เกิน 10 องศา หนาวสุดๆ แต่ว่าใจมันมาก่อนขาแล้ว ว่าสิบ่ลุกเด้ ไปลุยกัน ขออภัยครับ คือเข้านี้บ่าวมีสิเอาไปจั่งใดดีอะ คันมันสิอ้อยไปนำ วื้อกระโพกไปนำ มันบ่แม่น เอา มื้อนี้ลูกหลานขอจักโตสองโตเด้อ เจ้าที่เจ้าทางเจ้าป่าเจ้าเขาเอ้ย ไปลุยกันเลยครับ เดี๋ยวบ่าวมีสิพาอ้อยเข้าตอนตี 3 พี่น้อง ถ้าเบิ่งว่าเฮากลับมาเฮาสิได้วื้อกระโพกบ่เด้อพี่น้องเด้อ บ่าวมีสิพาอ้อยเข้าตอนตี 3 ถ้าเบิ่ง มีฮู มีฮูพี่น้อง มีฮู แจ๋วว่ะ แต่ว่าบ่น่าสิเป็นฮูใหญ่ดอก บ่าวมีว่า เดี๋ยวเฮากลับมาวื้อกระโพกพี่น้อง ผู้ใดพาเฮ็ด บ่าวมีนี่ล่ะพาเฮ็ด บ่กล้ามาเลยว่าย้าน เดี๋ยวบ่าวมีสิกลับมาวื้อกระโพกใส่ เชื่อบ่าวมีบ่ ไปพี่น้อง เดี๋ยวเฮ็ดบ่วงใหม่ก่อน นำคนหนูมาพี่น้อง นำคนหนูมา นำคนหนูมา อย่าปาก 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 เหยียบได้ยิงว่าหั่นพี่น้อง เหยียบได้วื้อกับผม มันแล่นวื้อบ่ทัน เดี๋ยวว่ามีเข้ามา มันเข้ากองเขาแท้ นี่แหละเขาว่าอ้อยหนู ตอนตี 3 พี่น้องผม อยู่บ่พี่น้อง อยู่บ่พี่น้อง อยู่บ่ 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 อยู่บ่พี่น้องผม อยู่บ่ เฮ้ย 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 อุ้ย เหยียบบ่อยู่พี่น้องผม เหยียบบ่อยู่ เหยียบบ่อยู่พี่น้องผม โอ้ มีแผลเก่าบ่นี่ มีแผลเก่าพี่น้องผม เอา ได้โต ได้โตพี่น้อง ได้โต ได้โต เรียบร้อยเด้อพี่น้องเด้อ เรียบร้อยพี่น้องผม เรียบร้อยหนึ่งโตพี่น้องผม จัดไปสวยๆ จัดไปสวยๆ อีห่า เอา ค่อยหากันพี่น้องผม ค่อยหากัน ไปต่อ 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 อ้อยไปเรื่อย ยิงไปเรื่อยพี่น้องผม อ้อยไปนำ วื้อกระโพกไปนำเนาะพี่น้องเนาะ ขออนุญาตเฮ็ดกระโพกแป๊บหนึ่งพี่น้องผม พอดีขัว พอดีขัว ไปพี่น้อง ต่อพี่น้องผม สิพาเฮ็ดอ้อยหนูซัลโวตอนตี 3 ให้เบิ่งพี่น้อง หลังจากได้โล่มา หมานอีหลี หมานพี่น้องผม หมานอีหลี ขนาดเบอร์ 15 ฟันใส่กัน แข็งเป็นตาหนูบ่ถืก มาเบิ่งผลงาน ว่ามีว่าแม่นหนูขนแดงสิถืก ดีใจ เดี๋ยวเบิ่งคักๆ คือสิบ่แม่นดอกพี่น้อง นี่พี่น้องผม นี่ จังว่าบ่แม่นหนูขนแดงดอกพี่น้องเนาะ นี่พี่น้องว่านี่ โอ้ย บักเอฟ เฟียโลพี่น้องผม เฟียโลพี่น้องผม พุ้นนะ พุ้นนะพี่น้อง ยาวอาดลาดพี่น้องผม ถืกเสียกฟันแนวนี้นี่โอกาสรอดยากพี่น้อง บ่รอดแน่นอน เดี๋ยวว่ามีสิไปเบิ่งกองเขาจังสิกลับมาเอาแนวนี้พี่น้อง โอ้ย สู้พี่น้องผม สู้ สู้อย่างแรงพี่น้องผม บักเอฟพี่น้องผม บักเอฟ บักเอฟแน่นอนพี่น้อง ว้าว เดี๋ยวจังกลับมาเอาพี่น้องผม ไปลุยกันต่อก่อน เพราะว่าเสียกนี่ เสียกนี่บ่มีขาดพี่น้อง มันเบอร์ใหญ่ เบอร์ใหญ่แล้วก็ฟันใส่กันเนาะพี่น้อง เนี่ย ดุ ดุ ดุแล้ว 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 นี่แหละเขาว่าหนูแถวนี่โหดทุกตัวพี่น้องผม หนูแถวนี่โหดทุกตัวพี่น้องผม บ่ต้องห่วงเด้อพี่น้องเด้อ โหดทุกตัวนะ นั่น กัดพี่น้อง โอเค ไปหม่องใหม่ก่อนจังมาเอาพี่น้อง มันเสียกใหญ่อยู่ น่าสิอยู่ ไปหม่องใหม่ก่อน เดี๋ยวสิแจ้งก่อน เฮามีหมายใหม่ต่อไปเรื่อยๆ สองตัวแล้วพี่น้องผม ถืกกระโพกตัวหนึ่งนะ ถืกบ่วงตัวหนึ่งพี่น้องผม ไป สุดยอดความตื่นเต้นแน่นอนพี่น้อง แน่นอนพี่น้อง หนูดินอยู่ในป่าหญ้านี่ เดี๋ยวว่ามีพาซัลโวแน่นอน ในป่าหญ้า เจอแท้ เจอแท้ พลาดพี่น้อง บ่ทันมัน แต่สิ่งที่เฮาสิได้จากมันก็คือเห็นของแล้ว บ่รอดพี่น้อง อาจสิเป็นมื้อเช้าสิพามายามเลย บ่าวมีสิพาดักนี่ล่ะ ตี 4 นี่ล่ะ มื้อเช้าสิพามายามเลย เอ้า อยู่ไสล่ะ อยู่นี่บ่มีบ่ คันเห็นโตแนวนี้ คันเห็นร่องรอยแนวนี้ บ่น่ารอดพี่น้อง มื้อเช้าบ่าวมีพามายามเลย เอาหลังนี้บ่นอไป คือจั่งใดพี่น้อง เอาหลังนี้ไป เอาหลังนี้ไป อีกหลังนี้ เอาหลังนี้ไว้ แวบๆ อยู่ไส โอเค เอาหลังนี้ไว้เนาะพี่น้องเนาะ บ่าวมีพาไปดักเอาหนูแบบไม่ง่ายพี่น้องผม ถ้าเบิ่งเด้อ มื้อเช้าบ่รอดพี่น้อง คันแนวนี้ มื้อเช้าบ่รอด บ่าวมีการันตีเลย น้องปาล์มได้ม่วนนำบ่น้อ ดับแท้พี่น้อง คันเจอตัวแนวนี้ การันตีมื้อเช้า คันแล่นกลับตายขอร้อง ถ้าเบิ่งเด้อพี่น้อง เฮาก็อ้อยเขา บ่าวมีสิได้สั่นบ่บ่ ถ่าอยู่นี่แหละ ถ่าอยู่นี่แหละ นี่กองเขา ไปพี่น้องผม มันสิสวยไปหม่องอื่น เดี๋ยวมื้ออื่นจั่งมาสั่นโว้มัน ตายขอรออยู่นี่ละ บ่ยังดอกพี่น้อง เอา ลี้อยู่นี่ก็บ่บอก โอ้ย ลี้อยู่นี่นี่พี่น้อง พวกรถไปไสล่ะ เดี๋ยว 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 โอ้ย ไป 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 พี่น้อง ไป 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 เข้ากองเขาแล้วพี่น้อง เอา แล่นมาแล้ว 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 แป๊บเดียว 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 แล่นมาแล้ว ไปพี่น้องผม ฟ้าแจ้งฟ้าใสมาแล้ว ได้ซ้ำเห็นพี่น้อง ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านข่อยเองพี่น้องผม กลับไปเอาหนู ถือบ่วง อ๋อ โอเค เดี๋ยวกลับไปเอาหนูเนาะครับเนาะ เดี๋ยวกลับไปเอาหนูแล้วก็พ้อกันคลิปหน้าครับ คลิปนี้เอาไว้ส่ำนี้ ขอบคุณครับ ไปเบิ่งนำกันอีกอยู่พี่น้อง เห็นมันถืกแล้วเนาะ บ่ต้องไปดอกเนาะครับเนาะ พี่น้องหลายคนก็ว่า ไปเบิ่งแล้วมันถืกหลาย จริงๆ มันแล่นไปแล่นมาอยู่เด้ คันสิสั่นโว้ครับ มันก็ได้อยู่ มันยามมันแล่นไปแล่นมา คือจั่งมันลึงเฮานี่พี่น้อง ขอบคุณครับ สวัสดีครับ